హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ హైటెక్ నారాయణ్. సో ఫ్రెండ్స్, ఇవాళ మనకి బోట్ నుంచి ఒక కొత్త వాచ్ అయితే లాంచ్ అయింది. సో ఎక్స్టెండ్ టాక్ అని. సో ఇక్కడ చూడొచ్చు, ఎక్స్టెండ్ టాక్ అని అయితే మనకి రాశారు బాక్స్ మీద. అండ్ లెఫ్ట్లో మనకి బోట్ లోగో అయితే ఉంది. అండ్ ఇక్కడ మనకి బ్లూటూత్ కాలింగ్ అండ్ బిల్ట్ ఇన్ అలెక్సా ఫీచర్ అయితే ఉంది. ఇక్కడ చూసుకోవచ్చు మనకి బోట్ స్మార్ట్ వైరబుల్స్ అండ్ ఎక్సెట్రా అయితే మనకైతే ఇక్కడ మొత్తం డీటెయిలింగ్ అయితే ఇచ్చారు. 6,990 ఇంక్లూజింగ్ ఆఫ్ ఆల్ ట్యాక్సెస్ అని అయితే పెట్టారు. సో ప్రైస్ అయితే మనకి నియర్లీ 3,000 అయితే ఉంటుంది. ఇక్కడ మనకి 1.69 HD డిస్ప్లే ఉంది, ambient సౌండ్ డిటెక్షన్ ఉంది, అండ్ సెడెంటరీ హైడ్రేషన్ అలర్ట్స్ ఉన్నాయి, అండ్ 60 స్పోర్ట్ మోడ్స్, క్లౌడ్ అండ్ కస్టమ్ వాచ్ ఫీచర్స్, హార్ట్ రేట్ అండ్ బ్లడ్ ఆక్సిజన్ ఎక్సెట్రా, కంపాటబుల్ iOS ప్లస్ అండ్ ఆండ్రాయిడ్ 6 కాల్ టెక్స్ట్ అండ్ సోషల్ ఆప్షన్ ఉంది, IP68 డస్ట్ అండ్ స్వెట్ రెసిస్టెంట్ ఉంది. అండ్ అలాగే ఇక్కడ చూడొచ్చు డైల్ అప్ యువర్ లైఫ్ అని అయితే ఉంది. సో ఇప్పుడైతే బాక్స్ ఓపెన్ చేద్దాం. సో బాక్స్ లో అయితే వాచ్ రిమూవ్ చేసి పక్కన అయితే పెట్టేసి ఇంకా మిగతా కంటెంట్స్ అయితే బయటకి అయితే రిమూవ్ చేద్దాం. సో ఇక్కడైతే మనకి ఛార్జింగ్ కేబుల్ అయితే ఉంది. సో మ్యాగ్నెటిక్ డాక్తో అయితే మనకైతే వస్తుంది. సో టైప్ ఏ టు మ్యాగ్నెటిక్ డాక్ ఆప్షన్ అయితే ఇచ్చారు. అండ్ కేబుల్ క్వాలిటీ కూడా చాలా బాగుంది. ఇక్కడ చూడొచ్చు మనకి కేటలాగ్ అయితే ఉంది, బోట్ అహెడ్. అండ్ ఇక్కడ చూసుకున్నట్టయితే బోట్ అహెడ్ మనకి బార్కోడ్ అయితే ఉంది. అండ్ సెట్టింగ్ అప్ అలెక్సా ఎలా చేసుకోవచ్చు అని చెప్పి మరి అక్కడ కూడా మనకి పేపర్ వర్క్ ఇచ్చారు. హ్యాండ్స్ ఫ్రీ బ్లూటూత్ కాలింగ్. సో ఇవన్నీ కూడా సెట్టింగ్ అవన్నీ ఎలా మేనేజ్ చేసుకోవాలని కూడా మనకైతే మొత్తం ఒక క్యాటలాగ్ లాగా ఇచ్చారు. అండ్ ఇదైతే మన యూజర్ మాన్యువల్. సో బాక్స్ కంటెంట్స్ అని పక్కకు పెట్టేస్తే వాచ్ వెనుకున్న ర్యాప్ని అయితే రిమూవ్ చేద్దాం. సో ర్యాప్ రిమూవ్ చేస్తే మాత్రం కంప్లీట్గా వాచ్ మాత్రం చాలా ప్రీమియంగా అయితే ఉంది. సో ఇప్పుడైతే మనం వాచ్ని అయితే పవర్ ఆన్ చేద్దాం. పవర్ ఆన్ చేసినట్టయితే మనకి బోట్ వేవ్ అనే యాప్ ఇన్స్టాల్ చేసుకోమని అయితే చెప్తుంది. సో నేనైతే బోట్ వేవ్ యాప్ ఇన్స్టాల్ కూడా చేస్తూ ఉన్నాను. సో వన్స్ మనకి ఇన్స్టాలేషన్ అయిపోయిన వెంటనే సో ఫోన్కి అయితే కనెక్ట్ చేయాలి, బ్లూటూత్ కూడా కనెక్ట్ చేసుకోవాలి. అండ్ అలాగే మిగతా సెట్టింగ్స్ అయితే మొత్తం కంప్లీట్ చేసుకొని ఆల్ నోటిఫికేషన్స్లో కూడా మొత్తం యాక్సెస్ ఇచ్చినట్టయితే కంప్లీట్గా మన వాచ్ అయితే మన ఫోన్కి అయితే కనెక్ట్ అయిపోతుంది. సో ఇక్కడ మనకి అవుట్డోర్ వాక్ అండ్ అవుట్డోర్ సైకిల్, హైకింగ్, ఇండోర్ రన్, సో ప్రతి ఒక్కటి మనకి ఇక్కడైతే చూసుకోవచ్చు. సో సెట్టింగ్స్లో మనకి ట్రైనింగ్ ఆబ్జెక్టివ్, సౌండ్ అలర్ట్స్ అండ్ అలాగే HR జోన్, ఎక్స్టెండ్ టాక్ ఓపెన్ చేస్తే మనకి కంప్లీట్గా ఇక్కడ ఇంటర్ఫేస్ అయితే చూపిస్తుంది. అండ్ మనకి ఇక్కడ వాచ్ ఫేసెస్ మార్కెట్ అని అయితే ఉంది. సో ఇక్కడ మనకి చాలా వెరైటీస్ ఆఫ్ వాచ్ ఫేస్ అయితే ఉంటాయి. క్లౌడ్ కనెక్టెడ్, మనకు కావాల్సినప్పుడు ప్రతి ఒక్క కొత్త వాచ్ ఫేస్ అయితే మనం అయితే డౌన్లోడ్ చేసుకోవచ్చు. ఇక్కడ ఉన్న ఒక వాచ్ ఫేస్ని అయితే మన వాచ్కి అయితే ఇప్పుడు కనెక్ట్ చేసి సో వాచ్లో ఎలా కనపడుతుంది ఏందనేది ఇప్పుడైతే చూస్తాం. సో వాచ్లో వాల్పేపర్ అయితే చూడొచ్చు, చాలా ప్రీమియంగా అయితే ఉంది. కాల్ అలర్ట్స్లో మనం కాల్ అలర్ట్స్ ఆన్ చేసి పెట్టుకోవాలి. అండ్ అలాగే ఇంకా కింద సెట్టింగ్స్లో మనకి బ్యాటరీ లైఫ్ ఇన్స్ట్రక్షన్స్లో కూడా మనకి ఎలా యూస్ చేసుకోవాలి, ఎలా యూస్ చేస్తే మనకి ఎక్కువ బ్యాటరీ లైఫ్ సేవ్ అవుతుంది అనేది కూడా చూపించారు. సో కిందనే స్వైప్ చేసినట్టయితే మనకి బ్రైట్నెస్ ఆప్షన్స్ అయితే ఉన్నాయి. సో మనం బ్రైట్నెస్ అయితే ఇక్కడ నుంచి అయితే కంట్రోల్ చేసుకోవచ్చు. అండ్ అలాగే బ్యాటరీ పర్సెంట్ కూడా మనకైతే కనపడుతుంది. సో ఇక్కడ మనకి ఫ్లాష్ అయితే ఆన్ చేసుకోవచ్చు. అండ్ అలాగే కాల్ లాక్స్ కూడా చూసుకోవచ్చు మనం ఎవరికైతే కాల్ చేయాలనుకున్నా. అండ్ అలాగే ఇక్కడ చూసుకుంటే మనకి సెట్టింగ్లో మనకి లిస్ట్ వ్యూ, ఐదర్ గ్రిడ్ వ్యూ ఆప్షన్స్ అయితే ఉన్నాయి. అండ్ అలాగే కింద చూసుకున్నట్టయితే మనకి వాచ్ ఫేసెస్ ఆప్షన్ ఉంది. నియర్లీ 5 to 6 వాచ్ ఫేసెస్ అయితే ఉన్నాయి. సో దాంట్లో మనకి నచ్చింది అయితే మనం అయితే పెట్టుకోవచ్చు. అండ్ అలాగే కింద చూసుకున్నట్టయితే మనకి బ్రైట్నెస్ ఆప్షన్ ఉంది అండ్ ఆటో బ్రైట్నెస్ కూడా ఆప్షన్ ఉంది. సో చాలా మంచి ఫీచర్ అని చెప్పుకోవచ్చు. అండ్ అలాగే పవర్ ఆఫ్, రీస్టార్ట్, రీసెట్ అండ్ అబౌట్ హెల్ప్, సో కొన్ని బేసిక్ ఫీచర్స్ అయితే అవన్నీ దాంట్లో ఉన్నాయి. సో ఇక్కడ చూసుకున్నట్టయితే హెల్త్ డేటా, యాక్టివిటీ, ఎక్సర్సైజ్, వాకింగ్, స్టెప్స్, డిస్టెన్స్, సో ప్రతి ఒక్కటి అయితే ఇక్కడ మనకైతే ఉంది. అండ్ లెఫ్ట్లో మనకి అలెక్సా ఉంది, రైట్లో యాక్టివిటీ డేటా, హార్ట్ రేట్ చూడొచ్చు. అండ్ ఇక్కడ మనకి స్ట్రెస్ అయితే మెజర్ చేస్తుంది. సో అవుట్డోర్ రన్ క్లిక్ చేస్తే మనకి అవుట్డోర్ రన్, అవుట్డోర్ వాక్, ఇండోర్ వాక్, హైకింగ్, అవుట్డోర్ సైకిల్, క్రికెట్, సాసర్, పూల్ స్విమ్, ఓపెన్ వాటర్ స్విమ్, యోగా, సో ఇటువంటి చాలా నియర్లీ ఒక 60 స్పోర్ట్స్ మోడ్ అయితే దీంట్లో అయితే ఉంటాయి. ఇవన్నీ మనం డైలీ యూసేజ్లో బాగా యూస్ చేయొచ్చు. సో ఇక్కడైతే మనకి ambient సౌండ్, సో ఇది యూజువల్గా ఐఫోన్లో ఉంటుంది. సో ఇక్కడ ఏంటంటే మనకి మన చుట్టుపక్కల జరుగుతున్న నాయిస్ అయితే ఇక్కడైతే మనం మేజర్ చేయొచ్చు. అంటే మనకి ఎంత dB నాయిస్ అయితే ఇక్కడ ఏరియాలో ఉంది అదైతే మనం అయితే తెలుసుకోవచ్చు. ఒకసారి బ్యాక్ వెళ్ళినట్టయితే ఇక్కడ అలారం, స్టాప్ వాచ్, టైమర్, వరల్డ్ క్లాక్, ఇవన్నీ ఆప్షన్స్ అయితే ఇచ్చారు. అండ్ అలాగే స్లీప్ అయితే చెక్ చేసుకోవచ్చు ఇక్కడ స్లీప్ మానిటరింగ్లో. అండ్ అలాగే ఇన్స్టా మనకు నోటిఫికేషన్ వస్తే ఇలా అయితే వస్తుంది. వన్స్ మనం మ్యూజిక్ అయితే ఓపెన్ చేసి మనకు నచ్చిన ఏదో ఒక సాంగ్ అయితే పెడదాం. సో ఇప్పుడు ఎవరికైనా ఒకరికి కాల్ చేసి చూద్దాం. సో నేనైతే కంపెనీకి అయితే కాల్ చేసి చెక్ చేస్తున్నాను. సో కాల్ని అయితే మనం కంప్లీట్గా వాచ్లో నుంచి అయితే హ్యాండిల్ చేయొచ్చు. అండ్ అలాగే మనకి కాల్ లాగ్స్ అండ్ అలాగే మన ఫేవరెట్ ఆప్షన్స్, నచ్చిన ఫేవరెట్ కాంటాక్ట్స్ అయితే అక్కడైతే సెలెక్ట్ చేసుకోవచ్చు. సో ఈ వాచ్ గురించి కంప్లీట్గా నా వర్డిక్ట్ వచ్చేసి 3,000 రూపీస్కి వర్త్ ఫర్ మనీ. ఖచ్చితంగా మీరైతే కొనొచ్చు. డిస్క్రిప్షన్లో లింక్ కూడా ఇస్తాను. సో ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. సో దిస్ ఇస్ నారాయణ రెడ్డి సైనింగ్ ఆఫ్. జై హింద్.